น้องจ๋า อีกแล้วจ้า บักนัดมื้อนี้คืองามแท้ งามงาม สองหน่วย 4 เหรียญ ซื้อไปยายก็บ่ทันได้กินอยู่ แต่ว่าเห็นมันงามแล้วสะออนพี่น้อง นี่ เป็นตา คันมันนั่นถูกกว่านี้ก็เป็นตาสิซื้อไปกวนอยู่เด้ค่ะ ยายเคยกวนอยู่ แซ่บแซ่บ แล้วมันแพง มันซื้อกวนบ่ไหว หรือมันฮ้อนพร้อมจ้า บักหุ่งสุกก็ได้ หุ่งสุกก็งาม หุ่งสุกก็ถูก มื้อนี้ 3 เหรียญ เกิดอะไรขึ้น เออ บักนัดจากแพงๆ เออ บักนัดนี่จั่งแพงจ้านี่ หน่วยละ 9 เหรียญ 8.98 เคิ่งหน่วย 4.75 นี่ เคิ่งหน่วยนี่ อันถืกก็ถืก อันแพงก็แพงนะจ้ะ ผลไม้จ้ะ มักผลไม้ สุดท้ายยายก็สิเอาบักนัดเมือบ้านนำอีกนั่นล่ะจ้า เพราะว่าอันนี้ผ่านอยู่ หุ่งสุกผ่านจ้า หมากสีดา ที่เรียกว่าหมากสีดาก็คือหมากฝรั่ง ฝรั่งซื้อฝรั่ง โลละ 27.98 ก็บ่งามคือบ้านเฮาจักเม็ด แล้วก็บ่หวานจ้า เมือบ้านเฮาจั่งกินเนาะจ้า บักสีดาแซ่บ แซ่บที่สุดในโลกก็คือบักสีดาประเทศไทยนี่แหละ เบิ่งพี่น้อง คุณยายสอนบักนัดจ้ะ งามบ่คะ สวัสดีนะคะ